네, 이게 바로 유리창 닦기인데요. 이거는 자석을 이용해서 유리창을 닦는 겁니다. 자석력이 엄청 강하기 때문에 이 안전 스펀지 없이 딱 붙었다가는 손이 끼면 정말 크게 다치니까 꼭 명심하세요. 이렇게 안전 스펀지로 이렇게 보관을 하셔야 되고요. 그 다음에 항상 떨어져야 된다고 생각을 하시면서 청소를 꼭 하셔야 돼요. 나도 모르게 이게 붙여버리면 손이 이렇게 끼거나 하면 정말 손이 크게 다치세요. 그리고 이렇게 끈이 달려있는 쪽이 바깥 창을 닦는 그 도구고요. 그 다음에 이거 손잡이가 이렇게 달려있는 게 안쪽으로 해서 움직일 건데, 우선 바깥쪽은 오염이 심하기 때문에 조금 세제를 조금 많이 묻히고요. 안쪽은 그냥 이렇게 물 약간 중성세제 살짝 넣은 물을 충분히 적셔가지고 이렇게 준비를 합니다. 아까 구연산수를 충분히 묻혀놨어요. 왜냐하면 바깥에 오염이 상당히 말라있고 굳어있으면 잘 한 번에 안 떨어지기 때문에 불리는 작업이라고 보시면 되고, 만약에 떨어질 걸 대비해서 이렇게 단단히 고정을 시켜 놓습니다. 그래도 혹시 몰라서 방충망을 열지 않고 할 건데, 이렇게 붙이고 안쪽을 바로 갖다 붙이면 안 돼요. 절대로. 바로 갖다 붙이면 유리가 깨질 수 있어요. 그래서 이렇게 아래로 한 다음에 이렇게, 아시겠죠? 다시 한번 보여드릴게요. 붙이고 아래에서 붙이고 이렇게 만나는 겁니다. 우선 위에서부터 시작을 해요. 위에서부터 시작하는데 이렇게 여기 이렇게 떼꼬장물을 이렇게 딱 흘러내리잖아요. 이 부분을 이렇게 약간 대각선으로 해서 이 부분이 이렇게 되게끔, 이렇게 딱 끼면서 들어오게끔, 딱 끼면서 들어오게끔 이렇게 선이 나 있죠? 이 부분을 이렇게 닦는다고 생각하고, 이렇게 닦는다 생각하고, 닦는다고 생각하고, 닦는다고 생각하면서 내려오면 엄청 잘 닦였어요. 고무 패킹이 이거 세제 묻힌 거를 닦아낸다고 생각하면서 이쪽 방향으로 하시면 이렇게 항상 손 조심하고, 이 두 개는 항상 떨어져서, 이 마무리 부분은 약간 손으로만 살짝 이렇게. 맑은 창이 완성되었습니다. 우산 표면에 물방울이 많이 맺혀 있는데, 거꾸로 우산은 한번 접어봐. 안에 들어가서 접어도 돼. 내리면 접었을 때 딱 세워지기 때문에 물방울이 아래로 떨어지고. 물기 있어 없어? 없어요. 여기 안에 들어가 있어. 여기는 물기가 없지? 뽀송뽀송하지? 차에 탔을 때 물이 안 묻어. 너무 좋아. 물이 안 묻어. 원래 차에 타면 여기 시트도 버리고 내 옷도 버리고 하거든. 근데 이거는 진짜 이거는 3단 접이식 우산 나온 이후로 진짜 획기적인 아이디어 상품. 그리고 접을 때 무엇보다도 눈 찔림이나 이런 게 없어요. 한번 접어봐요. 아이들이 접었을 때 이렇게 반대로 접히니까 아이들이 이 끝에 뭐 이렇게 눈이 찔린다거나 다치지 않아서 너무 좋고요. 꿀팁. 이게 별 실리면 그냥 이건 이름 적을 거야 거기다가. 짜란. 그렇구나. 머리 안 맞아. 그렇구나. 이를 맞은 줄 알았는데 이걸 맞았어. 아, 그렇구나.
요거 제 이름 적으려고 이게 상표 택인데 이름 적으려고 놔뒀거든요. 근데 머리에 맞았다고 하네요. 그래서 저렇게 마무리 시키면 되겠습니다. 여러분도 거꾸로 우산 한번 사시는 거 추천드리겠습니다. 안녕.